หวัดดีเจ้า วันนี้ได้มีโอกาสได้แวะมาแอ่วสวนคุณลุงนะเจ้า คุณลุงเปิ้นก็นำเสนอนะเจ้า ว่าเปิ้นมีต้นมะนาวงามๆ อยากจะหื้อทำคลิปเอาไว้ออกยูทูบนะเจ้า ต้นเตี้ยลูกดกงามเจ้า บางลูกวางอยู่บนดินเลยนะเจ้า มีแต่ลูกใหญ่ๆ งามๆ ทั้งนั้นเลยนะเจ้า แต่ละลูกนี่เนื้อแน่นนะเจ้า น้ำเยอะขนาดเลยนะเจ้า ทุกครั้งตี้มานะเจ้า คุณลุงก็จะเก็บหื้อเอามาไว้กิ๋นตี้บ้านนะเจ้า ตี้บ้านสวนคุณลุงก็จะเลี้ยงไก่ไว้ตวยนะเจ้า ปุ๋ยตี้ใจ๊ก็คือใจ๊มูลไก่เลยนะเจ้า ในก๋านใส่บำรุงต้นมะนาวนะเจ้า ปลูกไว้ประมาณ 10 ต้นนะเจ้า แต่ว่าก็เก็บขายได้หลายตังค์เหมือนกั๋นนะเจ้า เป๋นอีกอาชีพนึ่งนะเจ้า ตี้สร้างรายได้ได้งามเลยนะเจ้า คลิปวันนี้เป๋นฝีมือก๋านถ่ายทำวิดีโอของคุณลุงเองเลยนะเจ้า มะนาวนอกจากจะไว้ปรุงอาหารแล้วนะเจ้า ยังใจ๊ผสมเป๋นเครื่องดื่มเย็นๆ หรือว่าทำผสมกับน้ำผึ้งอุ่นๆ ไว้จิบต๋อนเจ๊าได้นะเจ้า ดีต่อสุขภาพนะเจ้า แถมยังมีวิตามินสูงแถมตวยนะเจ้า หรือจะใจ๊บำรุงผิวพรรณ หรือใจ๊ผสมไข่นะเจ้า ขัดผิวก็ได้นะเจ้า มีประโยชน์หลากหลายนะเจ้า วันนี้คุณลุงเก็บไว้หื้อเยอะพอสมควรนะเจ้า ได้กะเนี่ย เป๋นกระสอบเลยนะเจ้า กระสอบใหญ่ๆ เลยนะเจ้า น่าจะประมาณสัก 3-4 โลได้นะเจ้า ค่อนข้างจะเยอะเจ้า บางทีถ้ามีเยอะๆ เฮากิ๋นบ่ตันนะเจ้า หรือหลังตี้เฮาแจกจ่ายเปื้อนบ้านแล้วนะเจ้า เฮาก็เอามาคั้นนะเจ้า คั้นน้ำเสร็จแล้วก็ใส่ในแร็คน้ำแข็งนะเจ้า มันจะเป๋นล็อกๆ เป๋นก้อนนะเจ้า อัดฟรีซไปเลยเจ้า จะกิ๋นเมื่อใดก็ออกมาทีละก้อนละก้อน ไว้ปรุงอาหารได้เลยนะเจ้า กลิ่นและรสชาติก็ยังเหมือนเดิมอยู่นะเจ้า ต๋อนนี้คุณลุงตอนกิ่งไว้หื้อกิ่งนึ่งนะเจ้า เดี๋ยวถ้ามาอีกครั้งคงจะได้ตัดเอาไว้ปลูกตี้บ้านนะเจ้า อากาศบ้านสวนวันนี้นะเจ้า ลมพัดเย็นสบายนะเจ้า อากาศโล่งขนาดเลยนะเจ้า นี่ขนาดคุณลุงเก็บไปเยอะแล้วนะเจ้า ก็ยังเหลือติดต้นอีกเยอะเหมือนกั๋นนะเจ้า มีทั้งออกเดี่ยวๆ หรือว่าออกเป๋นพวงนะเจ้า บางพวงก็จะมีเป๋นห้าหกลูกเลยนะเจ้า เยอะเลยนะเจ้า งามๆ ทั้งนั้นเลยนะเจ้า ขนาดต๋อนนี้เก็บมะนาวยังบ่ตันเสร็จนะเจ้า คุณลุงมีเมนูแนะนำอีกแล้วนะเจ้า ว่าหื้อทำเป๋นน้ำผึ้งมะนาวปั่นนะเจ้า เอาไว้ติดต๋ามในคลิปต่อไปนะเจ้า ว่าจะทำเป๋นอย่างดีนะเจ้า หลังจากตี้เฮาได้มะนาวมาเยอะๆ แล้วนะเจ้า หากถูกใจ๋คลิปนี้ฝากจ้วยกดไลก์กดแชร์เปื้อเป๋นก๋ำลังใจ๋หื้อกับคุณลุงตวยนะเจ้า ไว้เจอกั๋นใหม่คลิปต่อไปเจ้า สวัสดีเจ้า